chapter 15. Καὶ εὐθέως ἐπὶ τῷ πρωΐ συμβούλιον ποιήσαντες οἱ ἀρχιερεῖς μετὰ τῶν πρεσβυτερῶν καὶ γραμματέων καὶ ὅλον τὸ συνέδριον, δέσαντες τὸν Ἰησοῦν ἀπενήγκαν καὶ παρέδωκαν τῷ Πιλάτῳ. Καὶ ἐπερωτήσειν αὐτὸν ὁ Πιλᾶτος· Σὺ εἶ ὁ βασιλεὺς τῶν Ἰουδαίων; Ὁ δὲ ἀποκριθεὶς εἶπεν αὐτῷ· Σὺ λέγεις. Καὶ κατηγοροῦν αὐτοῦ οἱ ἀρχιερεῖς πολλά. Ὁ δὲ Πιλᾶτος πάλιν ἐπερωτήσειν αὐτὸν λέγων· Οὐκ ἀποκρίνῃ οὐδέν; Ἰδέ, πόσα σου καταμαρτυροῦσιν. Ὁ δὲ Ἰησοῦς οὐκέτι οὐδὲν ἀπεκρίθη, ὥστε θαυμαζεῖν τὸν Πιλᾶτον. Κατὰ δὲ ἑορτὴν ἀπελύεν αὐτοῖς ἕνα δέσμιον, ὄπερ αἰτοῦντα. Ἦν δὲ ὁ λεγόμενος Βαράββας μετὰ τῶν συστασιαστῶν δεδέμενος, οἵτινις ἐν τῇ στασὶ φόνον πεποιηκέσαν. Καὶ ἀναβοήσας ὁ ὄχλος ἔρξατο αἰτεῖσθαι, καθὼς ἀεὶ ἐποιῇ αὐτοῖς. Ὁ δὲ Πιλᾶτος ἀπεκρίθη αὐτοῖς λέγων· Θέλετε ἀπολύσω ὑμῖν τὸν βασιλέα τῶν Ἰουδαίων; Ἐγινώσκεν γὰρ ὅτι διὰ φθόνον παραδεδώκεσαν αὐτὸν οἱ ἀρχιερεῖς. Οἱ δὲ ἀρχιερεῖς ἀνήσεισαν τὸν ὄχλον, ἵνα μᾶλλον τὸν Βαράββαν ἀπολύσῃ αὐτοῖς. Ὁ δὲ Πιλᾶτος ἀποκριθεὶς πάλιν εἶπεν αὐτοῖς· Τί οὖν θέλετε ποιήσω, ὃν λέγετε βασιλέα τῶν Ἰουδαίων; Οἱ δὲ πάλιν ἔκραξαν σταυρῶσον αὐτόν. Ὁ δὲ Πιλᾶτος ἔλεγεν αὐτοῖς· Τί γὰρ κάκον ἐποίησεν; Οἱ δὲ περισσότερως ἔκραξαν σταυρῶσον αὐτόν. Ὁ δὲ Πιλᾶτος βουλόμενος τῷ ὄχλῳ τὸ ἱκάνον ποιήσαι, ἀπελύσεν αὐτοῖς τὸν Βαράββαν καὶ παρέδωκεν τὸν Ἰησοῦν φραγελλώσας ἵνα σταυρωθῇ. Οἱ δὲ στρατιῶται ἀπηγάγον αὐτὸν ἔσω τῆς αὐλῆς, ὅ ἐστιν Πραητόριον, καὶ συγκαλοῦσιν ὅλην τὴν σπεῖραν. Καὶ ἐνδυοῦσιν αὐτὸν πούρπουραν καὶ περιτιθιάσιν αὐτῷ πλεξάντες ἀκανθίνον στέφανον. Καὶ ἔρξαντο ἀσπάζεσθαι αὐτόν· Χαῖρε, ὁ βασιλεὺς τῶν Ἰουδαίων. Καὶ ἐτούπτων αὐτοῦ τὴν κεφαλὴν καλαμῷ καὶ ἐνεπτυών αὐτῷ καὶ τιθέντες τὰ γόνατα προσεκυνοῦν αὐτῷ. Καὶ ὅτε ἐνεπαῖξαν αὐτῷ, ἐξεδοῦσαν αὐτὸν τὴν πούρπουραν καὶ ἐνεδοῦσαν αὐτὸν τὰ ἱμάτια τὰ ἴδια, καὶ ἐξαγοῦσιν αὐτὸν ἵνα σταυρώσωσιν αὐτόν. Καὶ ἀγγαριοῦσιν παραγόντα τίνα Σίμωνα Κυρηναῖον ἐρχόμενον ἀπ᾽ ἀγροῦ, τὸν πατέρα Ἀλεξάνδρου καὶ Ῥούφου, ἵνα ἀρῇ τὸν σταυρὸν αὐτοῦ. Καὶ φροῦσιν αὐτὸν ἐπὶ Γολγοθὰ τόπον, ὅ ἐστιν μεθερμηνυόμενον Κρανίου τόπος. Καὶ ἐδιδοῦν αὐτῷ πιεῖν ἐσμυρνισμένον οἶνον, ὁ δὲ οὐκ ἔλαβεν. Καὶ σταυρωσάντες αὐτὸν διαμεριζόνται τὰ ἱμάτια αὐτοῦ βαλλόντες κλῆρον, ἐπ᾽ αὐτὰ, τίς τι ἀρεί. Ἦν δὲ ὥρα 3η καὶ ἐσταύρωσαν αὐτόν. Καὶ ἦν ἡ ἐπιγραφὴ τῆς αἰτίας αὐτοῦ ἐπιγεγραμμένῃ ὁ βασιλεὺς τῶν Ἰουδαίων; Καὶ σὺν αὐτῷ σταυροῦσιν δύο ληστάς, ἕνα ἐκ δεξιῶν καὶ ἕνα ἐξ εὐωνυμῶν αὐτοῦ. Καὶ ἐπληρώθη ἡ γραφὴ ἡ λέγουσα· καὶ μετὰ ἀναμῶν ἐλογίσθη. Καὶ οἱ παραπορειόμενοι ἐβλασφημοῦν αὐτόν, κινοῦντες τὰς κεφάλας αὐτῶν καὶ λέγοντες· Οὐά, ὁ καταλυὼν τὸν ναὸν καὶ ἐν τρισὶν ἡμέραις οἰκοδομῶν, σῶσον σεἀυτὸν καὶ καταβὰ ἀπὸ τοῦ σταυροῦ. Ὁμοίως καὶ οἱ ἀρχιερεῖς ἐμπαιζόντες πρὸς ἀλλήλους μετὰ τῶν γραμματέων ἔλεγον· ἄλλους ἐσῶσεν, ἑαὐτὸν οὐ δύνηται σώσαι. Ὁ Χριστὸς ὁ βασιλεὺς τοῦ Ἰσραὴλ καταβατὸ νῦν ἀπὸ τοῦ σταυροῦ, ἵνα ἰδώμεν καὶ πίστευσωμεν αὐτῷ. Καὶ οἱ συνεσταυρωόμενοι αὐτῷ ὀνειδιζον αὐτόν. Γινόμενης δὲ ὥρας 6ης σκότος ἐγένετο ἐφ᾽ ὁλὴν τήγγειν ἕως ὥρας 9ης. Καὶ τῇ ὥρᾳ τῇ 9ῃ ἐβόησεν ὁ Ἰησοῦς φωνῇ μεγάλῃ λέγων· Ἐλοὴ, Ἐλοὴ, λίμα σαβαχθανί; ὃ ἐστιν μεθερμηνευόμενον· ὁ Θεός μου, ὁ Θεός μου, εἰς τί με ἐκατέλειπες; Καὶ τίνες τὸν παρεστηκατὸν ἀκούσαντες ἔλεγον· Ἰδοὺ Ἐλίαν φωνεῖ. Δραμὼν δὲ ἕς καὶ γεμίσας σπόγγον ὄξους περιθέσ᾽ τε καλαμῷ ἐπότιζεν αὐτὸν λέγων· Ἀφέτε, ἰδόμεν εἰ ἔρχεται Ἐλίας καθελεῖν αὐτόν. Ὁ δὲ Ἰησοῦς ἀφὲς φωνὴν μεγάλην ἐξεπνύσεν. Καὶ τὸ καταπέτασμα τοῦ ναοῦ ἐσκίσθη εἰς δύο ἀπὸ ἀνώθεν ἕως κάτω. Ἰδὼν δὲ ὁ κεντουριῶν ὁ παρεστήκως ἐξ ἐναντίας αὐτοῦ ὅτι οὐτὸς κράξας ἐξεπνύσεν, εἶπεν· Ἀληθῶς ὁ ἀνθρώπος οὗτος υἱὸς ἦν Θεοῦ. Ἦσαν δὲ καὶ γυναῖκες ἀπὸ μακρόθεν θεωροῦσαι, ἐν αἷς ἦν καὶ Μαρία ἡ Μαγδαληνή καὶ Μαρία ἡ τοῦ Ἰακώβου τοῦ μικροῦ καὶ Ἰωσῆ μήτηρ, καὶ Σαλωμή. Αἱ καὶ ὅτε ἦν ἐν τῇ Γαλιλαίᾳ ἠκολουθοῦν αὐτῷ καὶ διακονοῦν αὐτῷ, καὶ ἄλλαι πολλαὶ αἱ συναναβάσαι αὐτῷ εἰς Ἱεροσόλυμα. Καὶ ἤδη ὄψιας γινόμενης, ἐπεὶ ἦν Παρασκευή, ὅ ἐστιν πρὸ σάββατον, ἦλθεν Ἰωσὴφ ὁ ἀπὸ Ἀριμαθαίας, ἰουσκημὼν βουλιουτὴς, ὃς καὶ αὐτὸς ἦν προσδεκόμενος τὴν βασιλείαν τοῦ Θεοῦ, τολμήσας εἰσῆλθεν πρὸς Πιλᾶτον καὶ ἐτήσατο τὸ σῶμα τοῦ Ἰησοῦ. Ὁ δὲ Πιλᾶτος ἐθαυμάσεν ᾗ ἤδη τεθνήκειν, καὶ προσκαλεσάμενος τὸν κεντουριῶνα ἐπηρωτῆσεν αὐτὸν εἰ παλαὶ ἀπέθανεν. Καὶ γνοὺς ἀπὸ τοῦ κεντουριῶνος ἐδωρήσατο τὸ σῶμα τῷ Ἰωσὴφ. Καὶ ἀγοράσας σινδόνα καὶ καθηλὼν αὐτὸν ἐνηλύσεν τῇ σινδόνι καὶ κατηθῆκεν αὐτὸν ἐν μνημείῳ ὃ ἦν λελατομημένον ἐκ πέτρας, καὶ προσεκύλισεν λίθον ἐπὶ τὴν θύραν τοῦ μνημείου. Ἡ δὲ Μαρία ἡ Μαγδαληνή καὶ Μαρία Ἰωσῆ ἐθεωροῦν ποῦ τίθεται.